다음 주에 만나요. 다음 시간에 만나요. 전방에 과속방지턱이 있습니다. 두두두두두두두두 오이, 귀엽게 애니 귀엽게 놔? 고우 쉿 아직도 진정해 어이씨.. 바이퍼.. 어.. 미안합니다.. 그럼 뭐다 좀 할거야.. 제발.. 차들이 없었으면 좋겠어.. 가자.. 잘 안온다.. 과연.. 등록이 되었을지.. 등록이 되었을까.. 아.. 뭐야.. 왜 등록이 안됐어.. 돈 냈는데.. 전방에 과속방지턱이 있습니다.. 전방에 과속방지턱이 있습니다.. 전방에 과속방지턱이 있습니다.. 수고하나.. 수고하거나.. 네.. 수가..